އައްސަލާމު ޢަލައިކުމް. އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްޤީއާ ބެހޭ ވުޒާރާއިން ކުރިއަށް މިގެންދާ ހާލު ކިހިނެއް ޕްރޮގްރާމްގެ ތެރެއިން އަޅުންމެން ރ އަތޮޅަށް މި ކުރިއަށް މި ގެންދިޔައީ މި މަހުގެ މި 16 ވަނަ ދުވަހުން ފެށިގެން 26 ވަނަ ދުވަހުގެ ނިޔަލަށް އަޅުންމެން ހާލު ކިހިނެއް ޕްރޮގްރާމް މި ރ އަތޮޅުގަ ކުރިއަށް މި ގެންދިޔައީ. ދެން ރ އަތޮޅުގެ ރަށްތައް ދެބަޔަކަށް ބަހާލައިގެން ދެ ފިޔަވައްސަކަށް އަޅުންމެން ހާލު ކިހިނެއް ޕްރޮގްރާމް ކުރިއަށް ގެންދިޔުމަށް ރާވާފަ މިވަނީ. އޭގެ ތެރެއިން ފުރަތަމަ ފިޔަވަހި އަޅުންމެން މި ނިންމާލީ. މި ދަތުރުގަ އަޅުންމެން ވާނެ ރ އަތޮޅުގެ ހަތް ރަށަކަށް މި ޒިޔާރަތްކޮށް، އެ ރަށްތަކުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ގޭބީސީއަކަށް ޒިޔާރަތްކޮށް، މި އާއިލާތަކުގެ ހާލަތު ބަލާ، އެންމެ ނާޒުކު ހާލަތުގަ ދިރިއުޅެނީ ކޮންކޮން ފަރާތެއްކަން ދެނެގަނެ، އެ ފަރާތްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް އިދާރާތަކާއެކު މަޝްވަރާ ކުރެވި، އެހީތެރިކަން ފޯރުކޮށްދޭން މިވަނީ ފެށިފަ. ދެން އަޅުންމެން މި ދަތުރުގަ އެންމެ ފުރަތަމަ މި ޒިޔާރަތް ކުރީ އިނގުރައިދޫއަށް، އެއަށްފަހު ފައިނު، ކިނޮޅަސް އަދި އެއަށްފަހު މި ހުޅުދުއްފާރު، މީދޫ، ދެން އުނގޫފާރަށް އަޅުންމެން މި ޒިޔާރަތް ކުރީ. ޖުމްލަކޮށް އަޅުންމެންނަށް ހަމަ ކޮންމެ ރަށަކުން ވަރަށް ބޮޑަށް ހަމަ މި ޕްރޮގްރާމަށް މި މަރުޙަބާ ކިޔާ، ގެތަކުން އަޅުންމެންނަށް މި މަރުޙަބާ ކިޔާފަ އެބަވޭ. އަދި ވަރަށް ބޮޑަށް އަޅުންމެންނާ ކަންކަން ހިއްސާކޮށް، މި ގުޅިގެން މަސައްކަތް ކުރުމުގެ ރޫހު ވަރަށް ބޮޑަށް އޮތްކަން އަޅުންމެންނަށް ފާހަގަ ކުރެވޭ. ދެން ޖުމްލަކޮށް ރ އަތޮޅުގަ އަޅުންމެންނަށް ޒިޔާރަތް ކުރެވުނު ރަށްތަކަށް ބަލާއިރުގަ އިޖްތިމާޢީ ގޮތުން ފާހަގަކޮށްލެވޭ ބައެއް މައްސަލަތައް އެބަހުރި. އޭގެ ތެރޭގަ ހަމަ މި ޖުމްލަކޮށް ދަންނަވާނަމަ، މި ސިއްހީ ބައެއް މައްސަލަތަކާ، ބޯހިޔާވަހިކަމުގެ މައްސަލަތަކާ، އާއިލީ ގުޅުންތައް މި ވަރަށް ބޮޑަށް ރަނގަޅުކުރަން ޖެހޭކަން އަޅުންމެންނަށް ހަމަ މި ދަތުރުގެ ތެރެއިން ފާހަގަ ކުރެވުނު. ދެން އިޖްތިމާޢީ ތަރައްޤީއަށް ކުރެވޭ މަސައްކަތްތަކަކީ އަޅުންމެން ހަމަ މި މެދުކެނޑުމެއް ނެތި މި މުޅި މުޖްތަމަޢު ޝާމިލްވެގެން ރަނގަޅު ކުރެވޭނެ މަސައްކަތްތަކެއް ކަމަށް ވާއިރުގަ އަޅުންމެންނަށް ހަމަ މި ފުރުޞަތުގަ ފާހަގަ ކޮށްލަން. އަޅުންމެންނަށް ޒިޔާރަތް ކުރެވުނު ހަމަ ކޮންމެ ރަށަކުން ވެސް މި ކައުންސިލުންނާ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކާ އަދި ސަރުކާރުގެ އިދާރާތަކުން އަޅުންމެންނަށް ވަރަށް ބޮޑު އެއްބާރުލުމެއް ދީގެން މި މަސައްކަތް ކުރުމުގެ ޝައުގުވެރިކަން އެބޭފުޅުން ވަނީ ފާޅުކޮށްފަ. އަދި ގުޅިގެން މަސައްކަތް ކުރެވޭ ކަމަށް ވާނަމަ ނަތީޖާތައް ނެރެވޭނެ ކަމުގެ ޔަގީންކަން އެ ފަރާތްތަކުން ވެސް ދޭ. އެހެންމަ ޖުމްލަކޮށް އަޅުގަނޑު ހަމަ ދަންނަވާނީ މި ރ އަތޮޅުން އަޅުންމެން މި ކުރި ދަތުރަކީ މި ހަމަ ވަރަށް ކާމިޔާބު ދަތުރެކޭ. ގާތްގަނޑަކަށް މި 1000އަށްވުރެ ގިނަ ގޭބީސީއަށް އަޅުންމެންނަށް މި ރަށުން ވެސް މި ޒިޔާރަތް ކުރެވިއްޖެ. ހަމަ ވަރަށް ކާމިޔާބުކޮށް އަޅުންމެންނަށް މި ދަތުރު ފާހަގަ ކުރެވިގެން މިދިޔައީ.